హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ స్మార్ట్ మామ్స్ కిచెన్. నేను మీ సుధా. ఈరోజు రవ్వ కేసరి తయారీ విధానం చూద్దామండి. ముందుగా ఒక పెనం తీసుకొని అందులో 2 స్పూన్లు నెయ్యి వేసుకొని జీడిపప్పులు వేసి బాగా వేయించాలండి, గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు. ఈ జీడిపప్పులు మాడిపోకుండా అలానే పచ్చిగా ఉండకుండా మీడియంలో వేయించుకోవాలండి. వేగిన జీడిపప్పుని ఒక బౌల్లోకి తీసుకొని కిస్మిస్ వేసుకోవాలండి. కిస్మిస్ కూడా మాడిపోకుండా వేయించుకొని అదే బౌల్లోకి తీసేసుకోవాలి. బౌల్లోకి తీసుకుని పక్కకు పెట్టుకున్నాక ఒక కప్పు సుజీ రవ్వ తీసుకోవాలండి. ఇది ఉప్మా రవ్వ అని కూడా అంటారు. ఇది బాగా వేయించుకోవాలండి. ఇది వేయించుకునేలోపు మనం వేరే ఒక బౌల్లో ఒక కప్పు సూజీ రవ్వ తీసుకున్నాం కదండి. ఇప్పుడు మనం 2 కప్స్ ఆఫ్ వాటర్ తీసుకోవాలి. ఆ వాటర్ని బాయిల్ చేసుకోవాలి. బాయిల్ చేసుకుంటూ ఇంకొక పక్క నుంచి ఇవి మాడిపోకుండా సూజీ రవ్వ బాగా వేయించుకోవాలి. నేను న్యూ యూట్యూబర్ అండి, ప్లీజ్ ఎంకరేజ్ మీ. అండ్ ఏమైనా తప్పులు ఉంటే ప్లీజ్ కామెంట్ మీ ఆన్ కామెంట్ సెక్షన్. ఇదే నా ఫస్ట్ వీడియో అండి. ఏదైనా మంచి పని మొదలు పెట్టేటప్పుడు నోరు తీపి చేసుకోమని పెద్దలు చెప్తారు కదా, అందుకనే స్వీట్తో స్టార్ట్ చేశానండి నేను. ఇప్పుడు మనం బాయిల్ చేసుకున్న వాటర్ని బాగా ఫ్రై చేసుకున్న సుజీ రవ్వలో పోసి బాగా తిప్పుతూ ఉండాలండి. ఇది తొందరగా ఉండలు కట్టేస్తుంది. అలా కాకుండా బాగా తిప్పుతూ ఉంటే ఉండలు కట్టకుండా దగ్గరికి వస్తుంది. ఇలా దగ్గరికి వచ్చిన తర్వాత ఒక కప్ షుగర్ అండి, అంటే సుజీ రవ్వకి ఈక్వల్ క్వాంటిటీ తీసుకోవాలండి. తీసుకుని అందులో వేసుకుని బాగా తిప్పుతూ ఉంటే దగ్గరికి వస్తుంది. ఇంకా అంటే నెయ్యి ఎక్కువ తినేవాళ్ళు ఉంటే మధ్య మధ్యలో కొద్దిగా నెయ్యి యాడ్ చేసుకోవచ్చండి. నేనైతే యాడ్ చేశాను. 1/2 స్పూన్ ఎల్లో ఫుడ్ కలర్ వేస్తున్నానండి నేను. చాలామంది వేసుకోరు, అలా వైట్గానే తింటారు. కొంతమంది రెడ్ ఫుడ్ కలర్ వేసుకుంటారు. అది మీ ఇష్ట ప్రకారం యాడ్ చేసుకోవచ్చండి, లేదంటే వదిలేయచ్చు. ఇప్పుడు ముందుగా వేయించి పెట్టుకున్న జీడిపప్పు కిస్మిస్ ఇందులో యాడ్ చేసుకుని బాగా తిప్పుతూ ఉండాలండి. సో నేను చెప్పాను కదండి, యూట్యూబ్ కొత్తగా స్టార్ట్ చేశాను, ఇదే నా ఫస్ట్ వీడియో అని. సో ఏమైనా మిస్టేక్స్ అని మీకు అనిపిస్తే కనుక కామెంట్ సెక్షన్లో చెప్పండి. నెక్స్ట్ టైం అది రిపీట్ కాకుండా నేను చూసుకుంటాను. హల్వా పూర్తి అయిపోయిందండి. ఇప్పుడు ఇది ఒక బౌల్లోకి తీసుకుని సర్వ్ చేసుకోవడమే. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.